끄세요. 이제 시간이 많이 지났어요, 여러분. 일단 너무 저희 콘서트 이렇게 함께 해주셔서 너무 감사하고요. 행복하셨죠? 네. 시간 관계상 마지막으로 한 곡 더 들려드리고, 네. 마지막으로 정말 솔로 안 했는데 세 배우가 같이 했으면 전 좋겠는데 나올지 안 나올지 모르겠어. 피자 만들게요, 여러분. 네! 난 가끔 생각해 이탈리안이 없었으면 조용 yeah. 난 가끔 생각해 이탈리안이 없었으면 비행에 먹을 게 없어 아침에 오후에 티라미수 저녁에 이탈리아 와인 드실 분 오늘은 나만의 특별한 피자. 피자는 뭐예요? 아이고 쉽고 빠른 레시피 밀가루 며칠 지난 시큼한 우유 올리브 오일과 치즈 토핑은 내 맘대로 올리브부터 터뜨리지 마세요. 피자 이름도 내 맘대로 피자 플로렌스 오븐에 넣어 잔뜩 기다리면 목적